บอกเลยว่ารถบ้านน้องอ๊ะอาย งามพิลึกงามพิโล ฮื้อสติกเกอร์ตัวเก่าของพ่อจ๋าออกหมดแล้ว ติดสติกเกอร์ใหม่ ฮูปน้องอ๊ะอาย สวยสดงดงาม เป็นตาฮัก เป็นตาแพง ทักทายสบายดี FC แฟนคลับหมดสู่ผู้สู่คน มาพบมาพ้อกับเจบ่าวลาวช่วงสายๆ บ่ายๆ หาก็กินข้าวเที่ยงมาสำเร็จเสร็จสิ้น มีเวลามาพบมาพ้อพี่พ้อน้องทางเสียงวิหก ช่วงนี้กระแสค่อนข้างว่าเป็นที่นิยมของคนที่ชมโซเชียล ของคนที่เล่นโซเชียลก็แล้วกัน บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว บ่ว่าจะอยู่ทางเมกา ไกลปานใดคนก็ต้องได้เบิ่ง เพราะกระแสมันมาฮ้อนแฮงที่สุดในตอนนี้ วันเกิดพ่อลูกคู่บุญเจอเซอร์ไพรส์ FC แฟนคลับทางไกลเซอร์ไพรส์ของขวัญชิ้นใหญ่ให้พ่อนกพงศกร พ่อนกพงศกรก็เซอร์ไพรส์ของขวัญชิ้นใหญ่ให้กับลูกสาวอ๊ะอาย สกุณาพรเช่นเดียวกัน มันเป็นต่องโซ่ เป็นผลพวงมาจากคนคนเดียว นั่นก็คือแม่ฮักทางไกล คันสิว่าผู้ซัพพอร์ตนกพงศกรมาตลอดเวลา ขอดมก่อนซะ ของขวัญชิ้นใหญ่โพด ตกใจ ระมัดระวังกันเด้อทุกคน ช่วงนี้หนาวหลายแล้ว หนาวหลาย ตกมาเช้ามื้อนี้ยิ่งหนาวขึ้นกว่าเก่า เฮ็ดให้เป็นหวัดเป็นไอได้ง่าย คือเจบ่าวลาวก็รู้สึกว่ามีหวัดตันจมูกแล้วเด้อทุกคนเอ้ยเนาะ กับเข้ามาสู่หัวข้อหลักของพวกเฮา เมื่อคืนนี้ถ้าผู้ใดติดตามก็จะฮู้แล้วละ พ่อนกพงศกรประกาศ จะส่งต่อรถบ้านคันเก่าให้กับลูกสาวกับย่าลำ เว้าเมื่อคืนนี้ ตกเช้ามื้อนี้ ติดสติกเกอร์ใหม่เป็นที่เรียบร้อย งามอ่องตองออกมาเรียบร้อยแล้ว มีบ่อนนอน ห้องน้ำ แอร์ ครบชุดอยู่ในชุดเดียวนี้ เนาะ อยากให้ทุกคนไปเบิ่งคลิปนี้นำกัน คลิปวินาทีที่วิดีโอของน่าจะเป็นอาเทพ ไปถ่ายเก็บกำรายละเอียด ทั้งด้านหน้า ด้านหลัง ด้านข้างเนาะ สองข้าง ติดรูปของน้องอ๊ะอาย สกุณาพร ทางด้านหลังติดรูปน้องอ๊ะอายกับพ่อนกพงศกร พร้อมกับเบอร์โทรติดต่อการติดต่องาน เห็นแล้วข้อยรู้สึกดีอกดีใจ มันสวยงามอีหลี ไผจะว่าแนวใดก็อย่า รายละเอียดให้ทุกคนไปชมคลิปนี้ แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย นี่ ตา มางามเลยครับพี่น้อง อา สกุณาพรนะครับ นี่ครับ นี่สิเป็นรถพ่อจ๋ามอบให้นะครับพี่น้อง โอ้ นี่พี่น้อง มาเบิ่งมุมข้างหลังบ้านครับพี่น้อง นี่ มุมข้างหลังครับพี่น้อง สวยเป็นพิเศษเลยครับนี่ นี่ สวยงามเลยครับ นี่ครับพี่น้อง มุมไกลๆ ครับพี่น้อง นี่ หลายคนก็อาจจะบอกว่ารถมันเก่า คันเก่า พวกเจ้าฮู้บ่ รถนอนรถบ้าน ราคามันเท่าใด ถูกสุดข้อยคิดว่าบ่ต่ำกว่า 1.5 ล้าน บ่ต่ำกว่า 1.5 ล้าน ยุคนี้ยุคข้าวยากหมากแพง เผลอๆ 2 ล้าน ราคาเริ่มต้นบ่ต่ำกว่า 1.5 ล้าน เพราะฉะนั้นแล้วนะ อ๊ะอายหาก็อายุส่ำนี้ การที่ได้ของดีจากพ่อนกพงศกร มันก็ถือว่าเป็นบุญวาสนา พ่อนี่เป็นหัวหน้าวงเนาะ ต้องเอารถใหญ่ รถหกล้อ มันจะมีบ่อนอยู่บ่อนนอนบ่อนรับแขก มีหม่องอยู่หม่องกิน FC แฟนคลับ เพื่อนฝูงมาหลิ้นมาหา ก็จะได้ขึ้นไปอยู่หั่น สบาย กว้างขวาง คันกรณีว่าเอารถเก่า คันลูกสาวสิมานอนนำก็เกรงใจพ่อ เพราะว่าหยัง พ่อนี่มีแขกมีคนมีหมู่มีพรรคมีพวกมาหาตลอด แล้วหนูลูกจะไปนอนเอดเอดเอดอยู่มันก็บ่เหมาะสม มันก็เลยเป็นความฝัน เป็นความหวังของบอสนก พงศกร คืออยากมีรถบ้านให้กับลูกสาว แต่บังเอิญ บังเอิญ แม่ฮักคนนี้เนาะ ฮู้ความในใจของบอสนก พงศกร จัดชุดใหญ่มาให้ รถคันบักใหญ่เลยมามอบให้บอสนก พงศกร บอสนก พงศกรก็เลยได้เอารถเก่าของเพิ่นนั้นให้ลูกสาว เนี่ย ในที่สุดก็ประสบผลสำเร็จความหวังของน้องอาอาย ความฝันของน้องอาอาย มีรถบ้านเป็นของตนเอง ต่อไปย่าลงย่าลำกับหลานสาวอาอายก็บ่ต้องทุกข์ต้องยากหยังแหละ เฮือนก็มีละ ดินก็มีละ รถบ้านก็มีละ เวลาออกการออกงานบ่ต้องไปปูเสื่อ บ่ต้องไปปูเสื่อปูสาด นอนตามลานวัดลานวา จอดหม่องใดหม่องหนึ่งสาแล้วก็แล้ว หมอกก็บ่ตกใส่ แล้วก็มีความปลอดภัยขึ้นตื่ม เพราะน้องอาอายก็เป็นศิลปินดาวเด่นดาวดังประจำวงเสียงวิหคเด้ท่านผู้ชม มาฟังความคิดเห็นของบรรดา FC แฟนคลับ หลังจากที่เห็นหลุดออกมาแบบนี้แล้ว เขาเจ้าคิดแนวใดแด่ เดี๋ยวจะไปอ่านสู่ฟังเด้อ สวยงามจ้าอาเทพ ว่าซั่น ชื่นชมพ่อจ๋าและครอบครัวแสนปากดีที่มอบความเมตตาให้แก่ย่าลำและน้อง ขอให้รักนี้ยืนยาวตลอดไปนะคะ ต่อไปก็มีแต่ปังๆ ดังๆ รวยๆ จ้า คนนี้บอกว่าสวยมากค่ะ ว่าซั่น ผู้นี้บอกว่าขอให้พ่อจ๋าลูกจ๋าปังๆ นะคะ สุขสันต์วันเกิดค่ะ ว่าซั่นเด้ โอ้ย ท่านผู้ชม ผู้ต่อมาก็บอกว่า ดีใจด้วยนะคะ อีหล่าน้อย ลูกสาวพ่อจ๋า ว่าซั่นเด้ พ่อจ๋าทำเพื่อลูกสาวจริงๆ รักพ่อจ๋าเยอะๆ นะคะ สุดยอดเลยค่ะ สวยมากเลย สวยมาก ครอบครัวอบอุ่นมากค่ะ ผู้ต่อมาก็บอกว่าดีใจกับอีหล่า ขอบคุณพ่อจ๋าที่ทำเพื่อลูกสาวมาตลอด ผู้นี้บอกว่าเหมาะสมที่เกิดมาเป็นลูกพ่อจ๋าจริงๆ เลย ปังๆ นะคะ คนเก่งและสวยด้วย คอมเมนต์นี้บอกว่าสวยน่ารักมุ้งมิ้งเหมาะกับสาวน้อย ลูกพ่อจ๋าเลยค่ะ ขอเป็นคอมเมนต์สุดท้าย ความฮักของพ่อจ๋าที่มีต่อลูกสาว มาก ว่าซั่น ที่สุดคือดวงใจของพ่อจ๋า พ่อลูกคู่บุญจริงๆ เลยจ้า น่ารักมากๆ อันนี้คือการเคลื่อนไหวล่าสุดเกี่ยวกับรถบ้านคันแรกในชีวิตของน้องอาอาย สกุลนพร ในที่สุดก็เปลี่ยนสติกเกอร์ตกแต่งออกมาเป็นที่เรียบร้อย FC แฟนคลับแห่กันไปคอมเมนต์ว่าสวยงามมากเลย ว่าซั่นเด้ FC แฟนคลับ สำหรับคลิปนี้เจบ่าวลาวก็นำเสนอเพียงแต่ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้ตลอดไป พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี